ในทุกๆมื้อของครอบครัวเฮา นั่นก็คือการเฮ็ดงาน มื้อนี้ก็สิเป็นอีกมื้อหนึ่งที่นางก้อยเปิดร้านหมูกระทะตั้งแต่เช้า พร้อมเสิร์ฟความอร่อยให้ลูกค้าทุกๆคน ร้านนางก้อยอาจสิบ่ได้ใหญ่ แต่ว่าทุกอย่างที่เฮาเฮ็ดไป เฮาเฮ็ดด้วยใจอีหลี ทุกๆคนในร้านก็ซ่อยกันอย่างเต็มที่ ขมีขมันทุกผู้ทุกคน ลูกค้าบางคนช่วงนี้ก็เข้ามากินช่วงเที่ยง ก็บอกเลยว่าฮ้อนๆ หลายคลิปที่นางก้อยได้บอกไปว่าร้านเริ่มเปิดตั้งแต่ 10 โมงฮอด 2 ทุ่ม ก็สามารถนั่งได้ตั้งแต่ 10 โมงฮอด 2 ทุ่มพู้นล่ะค่ะ ลูกค้าก็เริ่มทยอยหลั่งไหลเข้ามา ถึงแม้ว่าบรรยากาศสิฮ้อน ผู้ลางคนก็มากินตั้งแต่ 10 โมงออกเที่ยง ผู้ลางคนก็มากินเที่ยงออกบ่ายโมง ถึงแม้ว่าแดดสิฮ้อนจั่งใด ลูกค้าก็มาให้กำลังใจล้นหลามบักคัก นางก้อยก็ยอมใจลูกค้าคักอีหลีเด้อค่ะ นั่งกินหมูกระทะแดดฮ้อนๆ ขนาดนางก้อยเป็นผู้ติดเตา ว้าย ว่ามันสิไหม้ ถึงสิฮ้อนสิเมื่อย แต่พอเฮาเห็นรอยยิ้มของลูกค้า มันก็คือความสุขของคนขายล่ะค่ะ บรรยากาศก็ฮ้อนๆ พี่น้องค่ะ ทุกคนก็รักษาสุขภาพแหน่เด้อ ส่วนทางร้านของนางก้อยก็บอกเลยว่าฮ้อนบักคักค่ะ เพราะว่าหลังคาเป็นสังกะสี แล้วหลังคาก็ต่ำๆ มันก็เฮ็ดให้ความฮ้อนยิ่งระอุใส่ตัวนางก้อยบักคัก ซึ่งวิธีการแก้ไขของนางก้อยนั่นก็คือเปิดพัดลมไอเย็นค่ะทุกคนค่ะ น้ำใส่พัดลมไอเย็นบอกเลยว่าเบิดติ๊กละ 10 บาท มื้อละติ๊ก น้ำแข็งอีกมื้อละถุงพู้นล่ะค่ะทุกคนค่ะ ว่าซั่นก็อยู่บ่ได้ แต่ว่ามันก็บ่ได้เป็นตลอดปีตลอดไปดอก เพราะฉะนั้นเฮาก็ต้องปรับปรุงตัวเจ้าของ คอยอยู่ตามเหตุตามปัจจัยตามสถานการณ์ ช่วงนี้ก็สิไคแหน่เด้เนาะ เติมน้ำหมอกน้ำมันได้แล้ว ผู้ใดตุนได้หลายๆ ก็คอมเมนต์มาบอกกันแหน่เด้อค่ะ มาแบ่งนางก้อยก็ได้ ออกไปตลาดตะลีพี่น้องเอ้ย ของก็เริ่มขยับขึ้นราคาแล้วล่ะ แต่ว่าถึงแม้ว่าของสิเริ่มขยับขึ้นราคา นางก้อยก็ยังบ่ทันได้ขึ้นราคาเด้อค่ะ